އާދެ، އެއްފަހަރެއްގަ ޞަޙާބީ ބޭކަލުންނަށް މި ފެނިވަޑައިގަންނަވަނީ އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ ފައިންޕުޅު. ފައިންޕުޅުން ބައެއް މި ފެނިވަޑައިގަންނަވަނީ އެކަލޭގެފާނު ގަހަކަށް އަރާވަޑައިގަންނަވާ ތަނުން. ފެނިގެން އެކަލޭގެފާނުގެ ފައިންޕުޅުގެ ހިމަކަން ފެނިފަ ބައެއް ޞަޙާބީ ބޭކަލުން ހިނިވަރުނަ ކުރައްވާ. އެހިނދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ، مِمَّ تَضْحَكُونَ، ކޮންކަމަކާ ތޯއޭ ތިޔަ ހިނިވަރުނަ ކުރައްވަނީ؟ قَالُوا يَا نَبِيَّ اللَّهِ مِنْ دِقَّةِ سَاقَيْهِ. ތިމަން ބޭކަލުންނަށް މި ހިނިވަރުނަ ކުރެވެނީ އެކަލޭގެފާނުގެ ފައިންޕުޅު ހިމަކަމުންނޭ. އާދެ، ހިމަވީމަ ޖޯކަކަށް މިވަނީ އަސްލުގަ. އަޅުގަނޑުމެން މި ޒަމާނުވެސް ބައެއްފަހަރު މީހަކު ހަށިގަނޑު ނިކަމެތި ވެއްޖާއި ޖޯކަކަށް ވެދާނެ. އެހިނދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ކީކޭތޯ؟ وَالَّذِي نَفْسِي بِيَدِهِ لَهُمَا أَثْقَلُ فِي الْمِيزَانِ مِنْ أُحُدٍ. ތިމަން ކަލޭގެފާނުގެ ނަފްސު އެ ފަރާތެއްގެ އަތްޕުޅުގައިވާ ފަރާތް ގަންދެއްވާ ހުވާކޮށް ވިދާޅުވަމޭ، ޙަދީޘް ކުރައްވަމޭ، އެކަލޭގެފާނުގެ ދެ ފައިންޕުޅު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގައި އުޙުދު ފަރުބަދަޔަށް ވުރެވެސް ބަރުވެގެންވޭ. އާދެ، މީގެން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ އެކަލޭގެފާނުގެ މަތިވެރިކަން. އާދެ، އެކަލޭގެފާނު ހަށިގަނޑު ނިކަމެތި ވިއެއްކަމަކު، އެކަލޭގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގައި ވަރުގަދަ މަތިވެރި ބޭކަލެއް.